ঈদ আইলে সিলেটর ব্যাংক অকলো মাইনষর ভিড় আরো বাড়ি যায়। বিদেশ থাকি খেশ কুটুমর ফাটাইল রেমিটেন্স নেওয়ার লাগি রোজও ইলান ভিড় অয়। ঈদর মার্কেটিংর লাগিও বাড়ি যায় লেনদেন। এর লাগি ফুতিফিরা ব্যাংক অকলো খুব অ্যাক্টিভ থাকে টাউট অকল। নানান সিস্টেমে ছিনতাই আর দুই নম্বরি করে অউ চক্রয়। ইফিরাও ঈদর সময় ব্যাংক অকলো খুব অ্যাক্টিভ অইছে টাউট অকল। ব্যাংকর বাইরে আর ভিতরে নানান সিস্টেমে তারা মানুষর টেকা আতাইরা। ঠগ খাওয়ার ব্যাপারিকটা কাস্টমারর নিজর, অউ কথা হুনাইয়া ব্যাংকেও ইতার কুনু দায় লইতা চাইন না। আর বেশিরভাগ সময় কাস্টমারর ভুলে ইতা ঘটনা ঘটায় তারা আইনর দুয়ারো যাইতা চাইন না। আইন শৃঙ্খলা বাহিনীর অফিসার অকলে কইরা, যে সিস্টেমে ইতা দুই নম্বরি করা অয়, ই ব্যাপারে কাস্টমার অকল হুঁশিয়ারি না অইলে ইতা বন্ধ করা কঠিন। আর ই ব্যাপারে ব্যাংকর মানুষরও নজরদারি আরো বাড়ানি উচিত। গেছে 21 তারিখ south east bank উপশহর শাখাত টেকা ভাঙানিত গেছলা দুধওয়ালা নামর মিষ্টির দোকানর এক কর্মচারী। ব্যাংকর নিচে যাওয়া বাদে ভাংতি আনিয়া দেওয়ার কথা কইয়া 10,000 টেকা লইয়া ভাগছে এক ঠগে। ই ঘটনায় পুলিশর গেছে লিখিত অভিযোগ করছে দুধওয়ালা কর্তৃপক্ষয়। কিন্তু ই ব্যাপারে ব্যাংক থাকি কুনু সাহায্য পাওয়া গেছে না করি কইছইন দুধওয়ালার ডাইরেক্টর শাকিল জামানে। তাইন কইছইন তারার কর্মচারীরে ঠগানির বাদে তাইন ব্যাংকো নালিশ লইয়া গেছলা, কিন্তু ব্যাংক থাকি কুনু সাহায্য পাওয়া গেছে না। সিসিটিভির ক্যামেরা ফুটেজ দেখবার লাগি 2000 টেকা জমা দিয়া দরখাস্ত করার লাগি কওয়া অইছে। উপশহর পুলিশ ফাঁড়ির in charge SI Milton রায় চৌধুরীয়ে কইছইন, দুধওয়ালা কর্তৃপক্ষর গেছ থাকি নালিশ পাইয়া তাইন ব্যাংকো গেছলা, কিন্তু লগালগ সিসিটিভির ফুটেজ দিতে রাজি অইছে না ব্যাংকে। দারোগা মিল্টনে কইছইন, এর আগেও তাইন আরো দুই নম্বরির নালিশ পাইছইন। হি ঘটনা ঘটছে ডাচ বাংলা ব্যাংক উপশহর ব্রাঞ্চো। হিনো এক বেটি মানুষে টেকা তুলার লাগি গেছলা। ব্যাংকো ভিড় থাকায় তাইন বার চাওয়াত আছলা। ই সময় কোট টাই ফিন্দা এক বেটায় ব্যাংকর অফিসার পরিচয়ে তান সাহায্য করার কথা কইয়া চেক লইয়া গেছে। এর বাদে হি ঠগে টেকা তুলিয়া ভাগি গেছে। দারোগা মিল্টনে কইছইন, ঠগ চক্রর মানুষ অকল ব্যাংকর ভিতরে আর বাইরে থাকিয়া দুই নম্বরি করে। এর লাগি কাস্টমার অকলর নিরাপত্তার লাগি ব্যাংকর তরফ থাকি আরো নজরদারি বাড়ানি উচিত। ব্যাংকর ভিতরে আর কান্দা কাছার ঠগামির লগে ছিনতাইকারী অকলর চউখো থাকে ব্যাংকো আওয়া মাইনষর বায়দি। ব্যাংক থাকি টেকা তুলিয়া নেওয়ার সময় ছিনতাইকারীর শিকার অইন বাক্কা মানুষ। সিলেট টাউনর কামাল আহমদ চৌধুরীয়ে কইছইন, এক ব্যাংকর জিন্দাবাজার শাখা থাকি তাইন টেকা তুলিয়া রিক্সা করি বাসাত আওয়াত আছলা। টিবি গেইটর সামনে আওয়ায় মোটরসাইকেলে করি দুই ছিনতাইকারী আইয়া তান টেকা লইয়া ভাগি গেছে। কামাল আহমেদে কইছইন, টেকা তুলিয়া ব্যাংক থাকি বারোয়ার বাদে ই দুই ফুয়ারে তাইন মোটরসাইকেল লইয়া উবাত দেখছইন। তাইন মনো কররা ব্যাংক থাকি ফলো করি আইয়া ছিনতাইকারীন্তে তান টেকা মারিয়া নিছে। ই ঘটনার বাদেও ব্যাংক লইয়া কুনু ঠগামির নালিশ নাই করি কইছইন সিলেট মেট্রোপলিটন পুলিশর ডিসি মোহাম্মদ আজবাহার আলী শেখে। তাইন কইছইন, ব্যাংকো টেকা জমা দেওয়া বা তুলাত আইয়া ঠগা খাইছইন ইলান কুনু নালিশ কেউ করছে না। এর বাদে মাইনষে যাতে ব্যাংক থাকি টেকা তুলিয়া নিরাপদে জাগা মতো যাইতা পারইন, ই ব্যাপারে মেট্রোপলিটন পুলিশর পক্ষ থাকি দরকারি ব্যবস্থা লওয়া অইছে। কুনু কাস্টমারে বেশি টেকা তুললে পুলিশে জানানির লাগি ব্যাংক অকলরে কওয়া অইছে। পুলিশর সাহায্য চাইলে ই কাস্টমাররে নিরাপত্তা দিয়া তান জাগাত পাঠানি অইবো।